안녕하세요. 잠수부입니다. 이 세상에서 나를 간지릴 수 있는 이는 누구인가? 이희중 시인의 나는 나를 간지릴 수 없다 입니다. 알면 멀어진다. 우리는 자주 다 알지 못한 채 마음을 내어준다. 다 알고서도 사랑할 수 있을까? 다 알지 못하기 때문에 사랑할 수 있다. 노래를 좋아하게 되었을 때, 이를테면 버스 안에서 한두 소절을 처음 듣고 어떤 노래를 기억하게 되었을 때, 악기의 배합이나 리듬이나 곡조만 아니라 노랫말 때문에 더 좋아하게 되었을 때, 그 노래의 가장 강렬한 대목을 듣고 홀딱 빠졌을 때, 우리는 그 노래의 남은 전부를 마음대로 상상하고 마음대로 좋아한다. 당신이 좋아하도록 손수 만들고 상상하고 좋아한다. 잠깐 듣고만 노래의 제목과 가수를 수소문하여 마침내 라디오에서 그 노래가 나오기를 기다려 녹음하거나 음반이나 음원을 구해 거듭 들으며 가사를 받아 적은 후 따라 부르며 노래를 다 알고 나면 이미 그 노래는 그전과 같지 않다. 우리는 자주 다 알고는 멀리한다. 다 알고서도 실증내지 않을 수 있을까? 노래는 우리가 다 부를 수 있기 전, 노랫말과 곡조를 다 알기 전에 가장 아름답다. 사람도 그 속을 다 알기 전, 그 몸을 다 알기 전이 가장 아름답다. 옛 애인들의 표정. 시무룩하다. 한 장씩 넘겨보면 그이들은 나와 마지막 만난 행색으로 멈추어 있는데 바깥 날씨는 계절과 절기에 상관없이 차갑고 그이들한테 내가 무엇이 될까 보다는 그이들이 나한테 무엇이 될지에 나는 늘 골몰했으므로 내가 던진 어리석은 물음에 그이들은 대답을 못하거나 안 하였고 했어도 내가 알아듣지 못하였을 터. 가끔 그들이 되받아 던진 같은 물음도 나는 알아듣지 못하였는데 행동으로 속마음을 보여주지 못했다. 나는 번번이 그이들이 내 건너편에 앉은 그림 한 장과 그이들이 삭제된 같은 그림 한 장, 대개 이런 시시한 것. 그이들과 나 사이에 일어난 사단은 냉장되었고, 그때마다 나는 오래 콧노래를 불렀다. 아니, 들었다. 간지럼론. 간지럼은 간지르다 또는 간질이다 라는 말이 가리키는 폼짓에 이어지는 느낌으로 간지럽다라는 말과 이웃이다. 함부로 생각하면 간지럼은 몸에서 일어나는 대수롭지 않은 반응으로 보인다. 우리 살갗 어디를 한동안 아프지 않을 정도로 건드리거나 만지면 이 느낌이 생기는데 이어지는 몸짓이 되게 웃음이다. 이는 빙긋이 짓는 웃음과는 틈이 있을 때가 많아서 훨씬 더 세찬 웃음이라 말에 오를 것이다. 또는 모기한테 물렸을 때처럼 낯선 것이 몸속으로 흘러 들어와 몸이 이를 몰아내려고 벌이는 작업 때문에
비슷한 느낌이 인다고 볼 수도 있을 텐데, 따져보면 이는 웃음을 이끌고 오지 않으며 근지러움이나 가려움에 더 가까워서 서로 같다 할 수 없고, 간지럽다가 아닌 근지럽다라는 말이 가리키는 모양새와 이유신 점에서 다르다. 하나, 이렇게 해서는 아직 다 따지지 못했다. 몸의 반응만이 아니라 마음의 반응도 끼어든다는 점에서 더 헤아려 볼 곳이 남는다. 내가 나를 간지려서는 간지럼이 잘 일어나지 않는다는 예사롭지 않은 사실을 그냥 지나치면 안 된다. 간지럼이 일어나지 않으면 간지리는 몸짓은 완성되지 않으니 다시 그 원인이 성립하지 않게 된다. 이것이 간지리는 몸짓과 간지러워하는 느낌과 웃는 몸짓이 늘 잇따라서 함께 일어나야 하는 까닭이다. 간지럼은 어떤 뜻을 숨기고 움직이는 남과 그 몸짓을 입는 나 사이의 관계가 열쇠인 매우 특이한 마음의 움직임을 요구한다. 간지럼을 일으킬 수 있는 몸짓을 하는, 곧 간지리는 남을 보는 나의 부드럽고 따뜻하고 가까운 느낌이 먼저 있어야 한다. 그렇지 않으면 간지리는 몸짓은 폭행과 구별하기 어렵다. 완선된 간지럼은 웃음을 부른다는 점에서 쾌감 쪽에, 오래 견디기는 어렵다는 점에서 고통 쪽에 닿아 있다. 그러므로 간지럼은 고통과 쾌감의 경계에 선 느낌인데, 이는 성적인 자극을 원리와 속사정에서 닮았다고 하겠다. 요컨대 간지럼과 이에 이어지는 웃음은 남과 나 사이에 이미 마련된 친근함의 확인이며, 더는 견딜 수 없다는 고통의 표시이자 경고이다. 간지리는 남의 몸짓과 이어지는 간지럼이라는 나의 느낌과 다시 이어지는 웃음이라는 나의 몸짓은 남과 나 둘 사이에 일어나는 몸보다 마음의 관여가 두드러지는, 행동과 느낌이 뒤섞이는, 관객을 배려하지 않는, 두 사람이 배우이자 관객인 매우 복잡하고 아름다운 공연이다. 이는 자주 연인 간에, 가족 간에, 특히 어머니와 자식 간에 시연된다. 그러므로 간지럼은 한 사람이 아주 적은 수의 사람과만 나눌 수 있는 무엇이다. 나는 나를 간지릴 수 없다. 이 세상에서 나를 간지릴 수 있는 이는 누구인가? 원했던 건 그렇게 먼 곳으로 흘러가요. 다 흘러가요. 이규리 시인의 당신은 첫눈입니까? 입니다. 당신은 첫눈입니까? 누구인가 스쳐 지날 때 닿는 희미한 눈빛. 더듬어 보지만 멈칫하는 사이 이내 사라지는 마음이란 것도 부질없는 것. 우린 부질없는 것에 대해 더 많이 이야기하였다. 그렇지 않으면 모르고 지나친 일을 견디지 못했을 것이다. 낱낱이 드러나는 민낯을 어쩌지 못했을 것이다. 생각날 듯 말 듯 생각나지 않아 지날 수 있었다. 아니라면 모르는 사람을 붙들고 더욱 부질없어질 뻔하였다. 흩날리는 부질없음을 두고
누구는 첫눈이라 하고 누구는 첫눈 아니라며 다시 더듬어 보는 허공. 당신은 첫눈입니까? 오래 참아서 뼈가 다 부서진 말. 누군가 어렵게 꺼낸다. 끝까지 간 것의 모습은 희고 또 희다. 종래 글썽이는 마음아 너는 슬픔을 슬픔이라 할 수 없어. 어제를 먼 곳이라 할 수 없어. 더구나 허물을 허물아 할 수 없어. 첫눈이었고 햇살을 우울이라 할 때도 구름을 오해라 해야 할 때도 그리고 어둠을 어둡지 않다 말할 때도 첫눈이었다. 그걸 뭉쳐 고이 방 안에 두었던 적이 있다. 우리는 허공이라는 걸 가지고 싶었으니까. 유일하게 허락된 의미였으니까. 저기 풀풀 날리는 공중은 형식을 갖지 않았으니 당신은 첫눈입니까? 미안하다 말을 못해서 빗길에 착 달라붙은 나뭇잎들 보면 만나지 말아야 할 사람을 맞닥뜨린 느낌이 든다. 꺼낼 수 없었던 어려운 말. 그렇게라도 한번 짚고 넘어가길 바란 것일 텐데 허드슨 강을 툭툭 끊으며 가던 적막한 유빙들. 함께 떠가던 찬 주검들. 이쪽 심장이 저쪽 심장에 부딪고 있었지. 그런 춥고 검은 날, 조금 더 갈 수 없다는 걸 알지만 남을 수도 떠날 수도 없어서 이리저리 병을 옮기던 폐와 심장의 기근에서 흔적은 허약한 쪽에 새긴 비명들인 것을 우리 무사할 수 있을까? 잘 가라앉을 수 있을까? 너무 아름다워서, 너무 미안해서 다른 말을 하기도 했다. 저저 선명한 모습은 제 웃음을 저홀로 듣는 허무나 공포였을 테니 바닥에 착 붙어서 어디 닿을 곳 다시 없어서 그의 안개 원했던 건 그렇게 먼 곳으로 흘러가요. 다 흘러가요. 안 보이는 것이 이토록 다정한걸요. 복면한 사람 중에 당신이 있었어요. 서로 알아보지 못했으므로 기쁨이 자욱했던 것. 다가갈수록 흐릿해지는 이것을 누군가 진실이라 말하기도 했어요. 암전. 세계는 던져둔 위반에 시달렸으니 우리가 도모할 일은 이제 사라졌어요. 그러니 안개가 숨겨줄 거라고 한번 믿어봐요. 어리석은 인과 우리는 우리를 벗어날 수 없지만 하지 못하는 일이 많아 다행이었어요. 다시 암전. 그럴수록 아무도 모르는 먼 곳으로. 당신 그립지 않아요. 그리고 겨울. 이건 시작에 불과하다는 것, 끝을 모른다는 것, 길 저쪽 눈부심이 있어도 가지 않으리라는 것, 가지 못하리라는 것, 그저 살아라, 살아남아라, 그뿐. 겨울은 잘못이 없으니 당신의 통점은 당신이 찾아라. 나는 원인도 모르는 슬픔으로 격리되겠습니다. 위험을 무릅쓰고 옹호하겠습니다. 이후 저는 제가 없어진 줄 모르겠습니다. 이후 봄은 오는 게 아니야.
가고 있는 거야. 그러니 손목은 너무 세게 잡지 말고 갈 때 놓아주도록 살며시, 살며시 라는 말 울고 싶은 말이기도 한데 당신은 거기서 나는 여기서 빽빽한 숲에서도 한눈에 드는 나무가 있지. 놓아준 나무, 놓아준 손목, 시끄러운 곳에서도 뒤돌아보게 하는 목소리는 그렇게 놓아준 것이야. 그 소리, 목소리도 가고 있는 거. 원했던 건 가고 있는 거. 가고 있는 건 고요가 되겠지. 비유 너머에 있는 그것, 너머라는 말도 울고 싶은 말이었는데 거기 알 수 없는 그늘이 있지. 느릅나무 분재는 겨울에도 가득 초록잎을 달고 놓아줄 때를 잊고서 오래 머무는 건 정말 무서웠는데 쓸쓸하게도 머무는 사이 우는 법을 알아갔을 것이다. 나무가 풍경에서 나갈 수 있도록 손목이 약속에서 나갈 수 있도록 손을 잡으면 눈이 녹아 극장에서는 그래. 장수양 시인의 손을 잡으면 눈이 녹아 입니다. 연말 상영 손을 잡으면 눈이 녹아 극장에서는 그래. 스크린 향이 있다는 걸 아니? 기묘한 냄새야. 우린 쿠션 달린 의자가 아니라 계단에 꿇어앉아 있는 것 같아. 한 칸씩 낮아지거나 높아지면서 누군가는 나의 정수리를 내려다보고 아래 있는 머리들은 볼링공처럼 보이네. 밀어내면 멀리 굴러가 버리는 것들. 엔딩 크레디트가 끝없이 올라가는 티셔츠를 입고 싶어. 영사기의 불빛을 내 목젖과 눈꺼풀 위까지 쐬어도 좋다. 이상하지. 불 꺼진 자리에서 너의 이름을 읽는 일은 왜 언제나 어려울까? 너는 어두울수록 맑아지는 게 있다고 했지만 나는 컴컴한 공간에서 매번 어리숙했다. 숨 쉬는 걸 잊어버려서 나중에는 귓가에 다른 사람의 숨소리가 닿는다고 생각했다. 그러자 나는 어둠 속에 하얗게 떠오른 너의 얼굴을 볼 수가 있었다. 이런 걸 사람들은 시네마라고 부르는 걸까? 다리와 팔이 뜨거워서 만질 수 없는 가슴이 얼굴이 녹아버리고 그렇게 공중에 떠올라도 좋다. 발을 바닥에 붙이고 있으면 누가 바라봐 주나? 자전하면서 없어지는 불빛들. 나는 누굴 만졌던 손끝을 기억하고 만다. 모두 떠나고 나면 흐트러지는 공간으로서 눈뜨는 어둠이 있어. 사라지는 눈사람처럼 시간은 처음의 모습으로 반짝이기 시작한다. 물름. 무얼까? 멋있는 포스터를 사서 방에 걸어두는 건 조명이 하나둘씩 떨어지면 많은 의자가 빛나니까 단지 그것 때문에 공연을 보러 간다. 내겐 의자에 앉아도 반짝반짝할 자유가 필요해서 사람들이 많고 모두 말이 없다 믿는 것일까? 아름다운 점으로 가득한 귓속을 나는 벌레 같아서 어깨와 팔꿈치처럼 도드라진 곳에는 격자 무늬가 남을 거라고 생각했다. 조용한 삶이란 건강한 사람들의 종교라고 생각했다. 헤드라이트와 수온등이 위로만 손 뻗는 이유를 알고 있다고 생각했다. 그것을 믿어주는 사람은 절대 다수에게 사랑받아도 질투하지 않겠다고.
나는 편협하여 기울어지는 방향으로 아침이 밝는다고 생각했다. 사람들이 나란히 눈을 떴다. 콘서트에 가면 소중한 몸이 구르는 소리가 들렸다. 가슴 아래서 흰 뼈를 붙잡고 있는 이들을 보았다. 유리창을 조심스럽게 대했던 친구의 얼굴을 보았다. 우리의 사치품. 손을 놓으며 그 애가 말했다. 꿈이 거처를 정하면 양손 가득 슬픈 반죽을 갖게 되었다. 몸이 무겁다고 고백하는 시간이 있었다. 멀리까지 기도를 잇는 어둠으로 단지 그것을 위해 침대에서 흉상이 되고 난다. 내겐 모든 부스러기의 밤을 가릴 공간이 필요해서 검은 푸딩처럼 내겐 방이 있었다. 움직일 수 없는 대신 실루엣들이 바깥에 맺혔다 사라졌다. 노크도 사람을 부술 수 있다고 잉크가 날아간 티켓들이 가르쳐 주었다. 유리체. 커다란 코트를 입은 사람이 걷는다. 날개처럼 보여 도로인데 그가 위험하지 않길 바라. 머지않은 곳인데 계속 멀어질 예정이고 잠 속에서 부딪혀도 모르겠지. 다음 장소는 하늘일까? 깃털처럼 본 적 없어도 한 번쯤 날았다고 믿는 호의로 해둔다. 함부로 뒹굴어도 아프지 않게. 나도 걷는다. 없어지기 위해. 다른 누구의 시야로부터. 여기엔 남아서 기쁜 것이 몇 개 없어. 수은등 빛이 모여 안전을 도모하고 있다. 꽃다발 같아 보인다. 안을 수 있는 것으로 환원하고 눈과 물처럼 맑아야 하는 관계를 믿어 실제로는 무엇이든 흐리게 만들 뿐이지만 우리의 낯섦은 죄가 없고 보이지 않는 것은 보지 않는 것보다 상냥하다. 기도가 앉아서 기도를 듣고 사람이 멀리서 가까이 보는 서울에서 불빛으로 밑줄을 그은 하늘에서 모두가 처음처럼 운다. 당혹스럽다는 듯이. 그래야 한다는 듯이. 한 번쯤 다시 태어난 걸 믿게 하는 얼굴로. 사랑하지 않으면 사랑이 된다. 벤치에 앉은 사랑은 팔다리를 축 늘어뜨리고 있었고 사람들은 그를 신경 쓰지 않았다. 간혹 바라보는 사람이 있는가 하면 혐오하는 사람도 있었다. 조명하지 않아 어두운 인도였다. 나는 오른쪽 가슴을 움켜쥐고 여기에는 왜 아무것도 뛰지 않는가? 통증만이 오롯한가? 그가 어디 있든 열렬할 텐데. 나의 한 켠이 죽어 있음이 다른 한 켠을 증명하는 듯하여 맞득치 않구나. 태연하게 생각하고 있었다. 사랑의 발끝에 매달리던 구두가 툭툭 바닥에 떨어졌다. 왼쪽부터인지 오른쪽부터인지 모르겠으나 리듬은 알맞았다. 정수리도 아닌 위치에 사랑의 신을 붙이고 아스팔트는 여전히 공허했다. 당신이 어디 있든 열렬할 텐데. 운동장만한 사람의 얼굴이 큰 소리로 깜빡이는 듯 했다. 벽이 없었으므로 나는 한 번도 무릎 꿇지 않았다. 눈 감으면 황소자리의 어둠이 나를 들여다보고 있었다. 그를 대비해야 했다. 그뿐이었다.
잊는다는 것은 아프지 않다는 뜻입니까? 아픔을 느끼지 못한다는 뜻입니까? 하재현 시인의 우주적인 안녕입니다. 고고학자, 일종의 나무를 생각합니다. 씨앗을 뚫고 나온 떡잎의 힘과 물의 촉촉함을 빨아올리는 초록의 색깔과 태양을 받아들이는 겹눈의 모양을, 빽빽하게 동류와 숨결을 나누는 개체들의 군락을, 당신의 손가락이 그려나가는 투명한 트라이앵글, 하나의 면은 대지, 하나의 면은 하늘, 그리고 또 하나의 면, 지구라는 이상한 행성에서 죽음에 둘러싸여 가끔 사랑을 나누는 인간이라는 현상을, 이제는 지상에 없는 아이가 울리고 간 종소리의 궤적처럼 슬프고 아름다운 자국에 대해, 자국으로만 남은 존재들에 대해 처음 얻은 문자들을 해독하며 당신은 지독한 추위 속에 있습니다. 모든 것을 덮는 눈이 내리고 또 내리고, 당신의 눈동자 속에도 눈이 내리고, 당신만이 입을 열어 말할 수 있는 이야기를 당신의 언어로 기록하는 낮과 밤 너머의 시간에서 별들이 자리를 다시 한번 바꾸고 사라진 숲은 태어납니다. 빛에 관한 연구. 초가 완전히 녹아버린 후 촛불의 빛은 어떻게 되는지, 일요일의 흰 빛이 월요일 쪽으로 사라져 갈 때 빛이 사라진 지구가 혼자 돌고 있는 밤을 생각한다. 지구는 그때부터 처음의 방식으로 고독해지겠지. 굿바이 하고 인간들에게 인사를 하고 정말로 우주적인 회전을 하게 될 것이다. 빛이 어떻게 발생하는지 묻지 않고 빛이 어떻게 사라지는지 연구하는 사람을 사랑한 적이 있다. 그도 빛과 함께 사라져서 우주적인 안녕을 해야만 했고, 나는 다시 먼지처럼 이곳저곳에 묻어 있다가 쓱 닦이곤 했다. 흘러 넘쳤던 빛의 입자들은 공중으로 높이 올라가다 생각난 듯 한번 반짝였다. 그러고 나서는 영원히 보이지 않는 음이 되어 세계의 투명한 공기를 짙게 한다. 행성의 고리. 나의 삶 이전에 결정된 내 인생의 장면들, 묵음으로 지나가는 느린 유리 속 뒷모습, 비어있는 이름 몇 개, 너의 정면을 보지 못하는 나의 흰 눈동자. 우리는 어디선가 이어져 있겠지. 찌그러진 타원형의 바깥들에 매달려 계속해서 바깥이 되어가고 있겠지. 검은 우주처럼 끝없이 돌면서 팽창하면서. 거지의 일몰. 이런 꿈을 꾸어도 되는 것입니까? 무해한 웃음들이 주변에 가득한데 웃음이 생겨난 얼굴들을 해독할 수 없었습니다. 그 중에 하나를 내 것으로 갖고 싶지만 시계바늘에 찔려 표정을 잃을 것만 같습니다. 내게서 헐어낸 시간만이 나를 부지하고 벌린 내 손바닥 위로 은하와 같은 구름이 떨어집니다. 나는 내 몸에 묻은 얼룩을 찾듯 나의 어제를 여기저기 들추었습니다.
뒷모습이 나와 같은 사람을 찾아 두리번거렸습니다. 그러나 계속해서 땀을 흘리는 인간이 되어 냄새가 나는군요. 꿈의 끄트머리부터 타들어갑니다. 저 아름다운 그릇들과 밖으로 울려 퍼지는 성가를 이번 삶에서는 허락받을 수 없을 것입니다. 처음부터 시작하지 않은 연주를 해가 지고도 까맣게 이어가야만 합니다. 분산. 찾아가고 싶은 곳을 기억하는데 이제는 팔리지 않는 지도라고 합니다. 낯선 개정판들의 더미 속에서 나는 모르는 사람이 되다가 좀처럼 사라지지 않는 점처럼 깜빡이게 됩니다. 점의 그림자가 꾸는 빛의 꿈을 떠올려 봅니다. 나의 파장이 가닿지 않는 가시광선을 향해 벌어진 홍채들의 깜깜함을 오므라졌다 펴졌다 숨 쉬는 것들을 꿈 밖의 프리즘을 끌어와 불투명하게 분산하는 우리들 속에서 좀처럼 사라지지 않는 점처럼 한 사람. 나는 길게 누워 있는 섬 위에 저녁 구름에 서린 분홍 같은 것이었다가 조금씩 시간이 흘러 이렇게 한 사람이 되었습니다. 가끔 화단 끝에 우두커니 깜빡 잠들었다 혼자 깨어나 어안이 벙벙해진 오후의 친구를 놀래는 흐린 그림자 같은 것이었는데 지금은 한 사람이 되었습니다. 부드러운 산호, 코튼 캔디의 파랑, 바다로 떨어지는 빗방울들 위로 떠오르는 밤의 달의 반쪽 얼굴, 미래에서 자고 있는 내 아이의 꿈에 들려오는 자장가, 들어본 적 없이 떠오르는 노래의 끊어진 마디들, 파도는 밀려왔다 밀려가는 동안 흰 모래와 석영과 별빛들을 얼마나 가져갔다 되돌려 주러 오는지, 사라진 계절들이 겹쳐져 지구 밖의 하늘은 점점 더 검어집니다. 그리고 나는 세상에 떠있는 나라들, 해변의 이름과 조각과 색깔을 엮어 만든 조개 껍데기 목걸이에 끊어진 줄을 잇고 있는 하나의 사람이 되었습니다. 양양. 10마리 모래무지를 담아두었는데 바다로 돌려보낼 때 배를 드러낸 채 헤엄치지 못했다고 했다. 집에 와 찾아보니 모래무지는 민물고기라고 했다. 누군가의 생일이라 쏘아올린 10연발 축포는 7발만 터져 행운인지 불운인지 모르겠다고. 노란 눈알이 예뻤는데 물고기는 눈을 감지 못하니까 죽어서도 눈을 감지 못한다고 했다. 나는 기억을 꺼내 시를 쓰며 앞으로 가며 묻는다. 세계가 비정상인데 나는 왜 정상이어야 할까? 문정희 시인의 오늘은 좀 추운 사랑도 좋아 입니다. 시시 하다가 그만
시시해지고 말았다. 뼈 마디마디 숭숭 구멍 뚫려 삐걱대는 시간. 물무늬 반짝이는 백지 한 장이 전 재산이다. 어제 질병관리소에 코비드 항체 검사를 갔다가 코를 쑤시기 전 직업을 묻는 항목에 시인 하려다가 그런 조항이 없어 전문인 예술인 하다가 그도 마땅치 않아 팔자에 없이 스쳐간 교수라고 썼다. 시는 침묵이 쓰는 것. 시는 뼛속에 뚫린 구멍에서 태어나는 피리 소리 혹은 버섯 피는 소리를 받아 쓴 작곡가처럼 아직 누설되지 않은 비밀에 눈과 코와 귀를 박는 것. 빈 항아리처럼 허공을 향해 흐느끼는 소구름. 그러니 시시하던 내가 직업란에 무엇을 쓸 수 있을까? 생애를 던졌다지만 어느 직업군에도 없는 그리움 이름 하나 되려고 기꺼이 시시하다가 원 없이 시시해지고 말았다. 여기까지 나를 끌고 온 것은 무엇인가? 여기까지 나를 끌고 온 것은 무엇인가? 나는 시에게 물어보았지만 시는 답을 주지 않았다. 오늘 식당에 들어서자 체온을 재라고 했다. 36도 3부 정상입니다. 기계가 판정해줬다. 발원지가 어디인지 모르는 위험한 절벽. 끝내 음악이어야 하는 내 몸은 간절한 호흡으로 정상을 유지하고 있다. 여기까지 나를 끌고 온 것은 무엇인가? 앞으로 날면서 머리는 돌려 뒤를 보고 난다는 신화 속의 새 필리스틴처럼 나는 기억을 꺼내 시를 쓰며 앞으로 가며 묻는다. 세계가 비정상인데 나는 왜 정상이어야 할까? 눈송이 당신. 처음 만났는데 왜 이리 반갑지요? 눈송이 당신. 처음 만져보는데 무슨 사랑이 이리 추운가요? 하지만 오늘은 좀 추운 사랑도 좋아요. 하늘이 쓴 위험한 경고문 같아요. 발자국도 없이 내 곁에 온 하늘의 숨결, 눈송이 당신. 슬며시 당신을 좀 먹고 싶어요. 당신의 눈부심을, 당신의 차가움을 혀로 하고 싶어요. 이윽고 당신의 눈물과 함께 깊은 땅 속으로 녹아들고 싶어요. 나 버리기. 우리 집에서 제일 많이 생산된 것은 사랑이 아니라 쓰레기. 돈으로 쓰레기를 사고 돈으로 버리는 최신 풀하우스이다. 주로 카드로 지불하므로 낭비의 자책도 없이 습관처럼 욕망을 사들이며 활력을 살고 있다는 착각을 소유하는 이 도시의 한 가구. 공허와 노출을 가리려 할수록 쓰레기만 늘어나고 삶은 쉰내를 풍긴다. 사고 곧장 버리는 풀가동 공장으로 전락한 고단한 톱니 속에 나의 사랑은 사소한 일상으로 조각나고 우리 집은 산과 강처럼 오염되고 말았다. 앗, 이 시가 싫다.
살점을 좀 떼내어 버리고 싶다. 망한 사랑 노래. 요즘 내겐 슬픔이 없어. 무엇으로 사랑을 하고 시를 쓰지? 슬픔? 그 귀한 것이 남아 있을 리 없지. 창가에 걸어두고 흐린 달처럼 조금씩 흐느끼며 살려고 했는데 슬픔이 더 이상 나를 안아주지 않아 멍할 뿐이야. 행복도 불행도 아니야. 서양 사람처럼 어깨를 으쓱 들었다 놓아 말하지만 폭망한 것 같아. 슬픔은 안개 속에 서걱거리는 강철. 그것으로 50년이나 시를 썼으니 내가 나를 뜯어먹었으니 당연히 망하지. 가시도 뼈도 없어. 상처도 딱지진 지 오래. 배를 불었어. 손으로 허망을 쥐려다가 찔린 핏방울. 오, 향기롭고 독한. 그 이상은 나도 몰라. 내가 본 것이 본 것이야. 슬픔? 나를 두고 어디로 갔지? 아니, 슬픔이 뭐야? 시? 망한 사랑 노래야. 보석 잠자리가 있던 골목. 목수에게 시집간 후배가 우는 아이 등에 업고 저물도록 서 있었다는 골목. 결혼 선물로 내가 준 잠자리 브로치 꽂고 낯선 하늘을 한참씩 바라보았다는 그 골목. 어느 날 풀숲으로 잠자리 날아가 버려 찾고 찾았지만 끝내 찾지 못하고 읽고 목수도 만들던 의자를 던지고 어디론가 사라져 우는 아이 등에 업고 그냥 서 있었다는 그녀에게 그렇게 그냥 서 있는 것도 길이라고 말해주었지만 시 쓰던 손 벌써 주름 잡힌 계절 허름한 옷 속으로 차가운 별 쏟아지는 골목 언제 빠져나간 줄도 모르게 그 골목에 쏟아버린 잠자리 보석들 저 혼자 시가 되어 부서진 돌이 되어 어디에서 구르고 있을까 웃을 때 유난히 반짝이던 그녀의 치아는 식탁 위에는 먹다 남은 익힌 콩과 말린 고기가 조용히 잠들어 있다. 이것이 희지의 세계다. 황인찬 시인의 희지의 세계입니다. 휴가. 창밖으로는 물이 보인다. 아주 넓고 많은 물이다. 바닷가에 가족들과 갔던 날, 물새들에 둘러싸인 채 겁에 질려 울음을 터뜨렸던 날, 세상에 아무도 없다고 느꼈는데, 그건 그냥 느낌이었다. 제주도로 수학여행 갔을 때, 너라는 고통이 죽을 때까지 계속되리라 생각했는데, 그냥 느낌이었다. 밖에 나가 회를 먹고 불꽃놀이를 하다 돌아왔다. 잠깐 누웠다가 까무룩 잠들었다. 창밖으로는 아무것도 보이지 않는다. 누군가의 옷을 걸치고 바닷바람을 맞았다. 멀리서 어선 하나가 말도 안 되는 빛을 내뿜고 있었다. 밤의 바다란 이렇게나 아름다운 것일까? 저렇게까지 아름다운 것은 원래 저렇게 불길한 것일까 생각했는데,
저거 불난 거 아냐? 누군가 외쳤고 눈을 떴을 때 나는 인간으로 가득한 지하철 안이었다. 희지의 세계. 저녁에는 양들을 이끌고 돌아가야 한다. 희지는 목양견 미주를 부르고 목양견 미주는 양들을 이끌고 목장으로 돌아간다. 이러한 생활도 오래되었다. 무사히 양들이 돌아온 것을 보면 희지는 만족스럽다. 기도를 올리고 짧게 사랑을 나눈 뒤 희지는 저녁을 먹는다. 초원의 고요가 초원의 어둠을 두드릴 때마다 양들은 아무 일 없어도 매매매 운다. 풍경이 흔들리는 밤이 올 때 목양견 미주는 희지의 하얀 배 위에 머리를 누인다. 식탁 위에는 먹다 남은 익힌 콩과 말린 고기가 조용히 잠들어 있다. 이것이 희지의 세계다. 희지는 혼자 산다. 물산. 이곳은 내가 오래도록 살아온 마을이고 개나 고양이가 많이 살고 있다. 슬픈 개는 꼬리를 왼쪽으로 흔든다. 행복한 개는 오른쪽으로 흔든다. 그 말을 들은 이후로 개 꼬리를 유심히 보게 된다. 공원에서, 학교에서, 주택가에서 홀로 걷는 개들과 목줄을 메고 걷는 개들. 언제부턴가 나는 오른쪽과 왼쪽을 구분할 줄 알고 무엇이 슬픈지 분간할 수 있게 되었다. 어느 날 개 한 마리가 우리 집 마당에 찾아왔다. 얼결에 밥을 주고 무심코 머리를 쓰다듬으며 개는 나와 함께 살게 되었다. 개는 자주 오른쪽으로 꼬리를 흔들었다. 가끔 왼쪽으로 흔들기도 했다. 비가 오는 날이면 밖으로 나갔다. 오른쪽으로 흔들리는 꼬리와 온종일 걸었다. 그리고 또 어느 날의 밤, 잠들어 있는 개를 보았는데 꼬리를 왼쪽으로 흔들고 있었다. 그걸 보며 나도 퍽 슬펐던 기억이 난다. 이후로는 개의 꼬리를 일부러 보지 않게 되었다. 개가 꼬리를 왼쪽으로 흔들면 슬퍼지니까. 어느 날 밤비가 조금씩 내릴 때 나는 작은 계집에 웅크리고 들어가 내내 잠들어 있었다. 일어나 일어나 오른쪽으로 흔들어도 아무리 흔들어도 깨지 않았다. 동시대 게임. 그는 제잘거리기를 좋아하는 평균 신장과 체중의 한국인이다. 그는 내 품에 안겨서 멍청한 표정을 짓는 사랑스러운 서울 출신의 20대 남성이다. 책을 읽어주면 금세 잠이 들곤 했다. 피곤한 하루였으니까 따뜻한 불을 쬐고 있으면 눈이 서서히 감기고야 마니까. 들어봐. 내가 이상한 기사를 읽었어. 물리학자들 신의 입자 발견. 대체 그게 뭔데? 나도 몰라. 그는 그렇게 말하고는 내 품에 파고든다. 더 파고들 것이 없는데도 무엇인가를 더욱 원한다는 듯 나는 그가 무겁다고 생각하여 두 팔로 그를 안았는데 밖에서는 눈이 내린다. 전쟁 중이라고는 믿을 수 없을 정도로 하얀 눈이다. 이 정도의 눈을 보는 건 처음 있는 일이야.
난로가 내뿜는 열과 빛이 실내의 온기를 순환시켰다. 차가운 것이 뜨거워지고 뜨거운 것이 다시 차가워지는 동안 그는 여전히 나에게 안겨 있었다. 뭐해? 내 숨소리 들어. 쉬쉬해. 나도 그래. 말하는 대신 나는 창을 열었다. 그러자 전쟁 중이라고는 믿을 수 없을 정도로 하얀 눈이 실내에 들이닥쳤다. 무엇이라 말할 수 없을 정도로 희고 차갑고 작은 것들이 공중에서 녹아내릴 때 사랑스러운 한국인 남성인 그가 불안하면서도 여전히 무엇인가를 바라는 눈으로 나를 보고 있었다. 이것이 시라고 생각된다면 해질녘 북도를 홀로 걸어가던 어린 날의 기억에 대해 이야기해야 한다. 잠들기 전 올려다본 천장의 어둠 너머에 무언가 중요한 것이 숨어 있기라도 한 것처럼 사랑에 빠진 두 사람은 자신들을 둘러싼 크고 작은 사물과 사건들, 부드럽고 따뜻한 대기현상이 일으키는 여러 감정들에 대해 말하려고 한다. 5살 난 조카가 다가와 인생의 비밀을 털어놓을 때는 너무 작아서 거의 들리지 않는 목소리만이 전해져 오고 알겠다며 같이 놀라는 신용을 해야만 한다. 그 모든 것이 세계의 깊숙한 곳과 연결된 것처럼 혹은 전혀 무관할 수 있다는 것처럼 어린 나는 어두운 복도를 지나 무작정 집을 나선다. 어디로도 향하지 않았는데 자꾸 어딘가에 당도하는 것이 너무 무섭고 이상하다. 어딜 가든 가슴이, 내 가슴이 문제였다. 머리로는 모든 걸 받아들일 수 있는데 가슴은 언제나 깊은 공황장애를 일으켰다. 김상미 시인의 갈수록 자연이 되어가는 여자입니다. 내일로 가는 기차. 내일로 가는 기차. 나도 그 기차에 올라탔다. 어제의 모든 나를 버리고 오로지 내일로만 향해 간다는 기차. 프로그램은 화려하고 승무원들은 솜사탕처럼 달달하고 부드러웠다. 기차가 설 때마다 깊은 연줄로 묶인 사람들이 환호성을 지르며 기차에 올라탔다. 정말 모두가 어제를 송두리째 버린 듯 철천지 원수처럼 굴던 이들도 나란히 함께 앉아 화해의 꽃다발을 화기애애 뿌리고 있었다. 역을 통과할 때마다 프로그램은 더욱 화려해지고 달리는 기차의 속도는 점점 더 빨라졌다. 나도 저들처럼 내 모든 어제를 다 버릴 수 있을까? 그럴 수 있다고 믿고 싶음에도 내 가슴에선 자꾸만 식은땀이 흘러내리고 최후의 모히칸 죽처럼 자꾸만 목이 메어왔다. 어딜 가든 가슴이, 내 가슴이 문제였다. 머리로는 모든 걸 받아들일 수 있는데 가슴은 언제나 깊은 공황장애를 일으켰다. 그래도 이 기차에 올라탔으니 무조건 믿어보자. 모든 과거를 깨끗이 소멸하고 내일로, 내일로 있는 힘껏 모든 것에 마침표를 찍고 눈을 꼭
감아버리자. 눈 감은 사람은 아무도 건드리지 않고 깨어있는 자, 눈뜬 자만을 공격한다지 않은가. 나는 이 기차가 마치 이 세상의 마지막 기차인 듯 빠르게 달리는 기차와 혼연일체가 되어 두 눈을 꼭 감았다. 이제 내게는 오로지 내일만이 있을 것이다. 그런데 그럼에도 끊임없이 뒤에 두고 온 집과 사람들, 이제 막 꽃피기 시작한 라일락 나무 위의 휘파람새, 읽다만 책, 쓰다만 글들이 가슴속을 아프게 맴돌았다. 이래선 안 되는데, 이래선 안 되는데. 나는 최후의 모히칸족처럼 자꾸만 목이 메어왔다. 또다시 바닷가에서. 언제부터인가 나는 바닷가에서 살아요. 바다는 영혼 같아요. 바다 한가운데 떠있는 기막힌 섬들처럼. 육지는 이제 너무 외롭고 쓸쓸해요. 매일매일 온임다에 솟구쳤다 새파란 젊음처럼 부서지는 파도 소리. 한때는 나도 저 파도 소리처럼 아주 무모했지요. 이 세상 모든 문들이 다 육지로만 열려 있는 줄 알고 끝없이 반짝이며 펼쳐지는 모래 해변을 걸으면서도 그 무수한 문들과 지치는 줄 모르고 숨바꼭질만 했지요. 숨바꼭질만으로도 세상은 너무나 아름답고 슬퍼 내 온 생애를 비벼도 좋을 만큼 부드러울 줄 알았지요. 하지만 이제 육지는 내 소속이 아니에요. 내가 마음 놓고 살 집이 이곳에는 없어요. 나는 오래오래 걸어 다시금 바닷가로 왔어요. 파도에 파도가 끝없이 이어지고 바람에 바람이 끝없이 이어지고 낮이 가면 밤이 오고 또 낮이 오는 이곳에서 나는 깊고 깊은 바닷속에서 들려오는 거대한 혹등고래의 숨소리를 들어요. 온몸으로 바다가 집인 모든 것들을 그리워하며 끈질기게 육지에 예속된 숨을 곳 없는 내 발자국들을 지워요. 먼 바다에서 불어오는 소금기 많은 바람에 내 삶을 하나하나 증발시켜요. 얼마나 편안하고 경이로운지 누워서도 앉아서도 다 들려요. 깊은 바다에 얽힌 전설들, 사이렌들의 바위, 불멸의 리바이어던, 바다마녀, 키르케와 바다괴물, 크라켄, 감동적인 만타가오리와 청어대의 놀라운 대이동, 무지갯빛 조갑이 거침없이 물속의 하늘을 날아다니는 크고 작은 물고기 떼들. 바다는 꿈속 같아요. 타는 듯한 갈증으로 강렬하게 수평선 자락을 움켜잡는 위험하고 광활한 꿈. 언제부터인가 나는 그 바닷가에서 살아요. 매일매일 즐겁게 내 피와 뼈들이 심해로 하얗게 가라앉는 걸 바라봐요. 얼마나 아름답고 가혹한지. 육지는 이제 너무나 거대한 무역시장. 나는 더 이상 그곳에서 살 것이 없어요. 사고 싶은 것이 없어요. 깊은 바닷속으로 전율하며 사라진 모든 이들을 애도하는 통 크고 낡은 육분이와 나침반 외에는. 유유부단
나는 27층에서 일해. 엘리베이터를 타고 27층에서 내리면 긴 복도 중간쯤 내가 일하는 곳이 있어. 그곳에서 나는 잡지나 책에 실릴 글들을 다림질해 주거나 잘못 쓴 글들을 수선해 줘. 때로는 통째로 다 뜯어 고쳐야 할 때도 있어. 그럴 땐 정말 죽고 싶어져. 뻔뻔하게 닳고 다른 교활한 문장에 반듯한 새 옷을 입혀주는 일. 정말 사람으로서 못할 짓일 때가 더 많아. 돈 몇 푼에 한 줌 남은 내 소중한 햇빛을 헐값에 팔아넘긴 듯 뼛속까지 파리하게 창백해질 때가 있어. 하루는 내 옆에서 일하던 한 여자애가 지독하게 우둔하고 뻔뻔한 글들을 수선하다 27층에서 뛰어내려 하늘나라로 올라가 버렸어. 아직도 희미하게 핏자국이 남아있는 그 자리를 지날 때마다 언제까지 나도 이 짓을 해야 하나 자신만의 고유한 죽음을 갖고 떠난 그 여자애가 은근히 부러워질 때가 있어. 그런데도 나는 아직 이 일을 하고 있어. 터무니없이 적은 보수에 비위상해하면서도 그 서름이 뿜어내는 짙은 고단에 콜록콜록 숨막혀 하면서도 27층에서 뛰어내릴 용기는 도저히 없어. 인정이라고는 눈꼽만큼 없는 시스템 아래 부지런히 재봉틀을 돌리고 빳빳하게 다림질을 하고 있어. 뻔히 보이는 진실을 눈뜨고도 못 본 척 조심조심. 목구멍이 포도청이라 별 수 없이 매일매일 우유부단의 찬란한 봄날을 타 마시듯이.